오늘 소개해드릴 제품은 달심 브랜드의 ABC 주스인데요. 달심 ABC 주스는 다른 농축액 ABC 주스와는 다르게 유기농 비트와 무농약 당근 그리고 고품질 사과를 사용해서 만드는 100% 국내산 원료의 주스라고 하는데요. 원료를 껍질째 통째로 갈아서 만든 주스여서 그런지 걸쭉함이 보이시나요? 저는 자취를 하다 보니 과일과 야채 섭취가 어려울 때가 많고 특히 출근하기 바쁜 아침에 한 팩만 챙기면 되니까 너무 간편하고 좋은 것 같아요. 건강하고 맛있는 ABC 주스를 찾고 계셨다면 달심 ABC 주스 추천드릴게요.